สบายดีพี่น้อง สบายดี FC ทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พอๆ กันคือเก่าพี่น้อง ช่องน้องอลิน บรรยากาศค่ำคืน คืนแรกเนาะ คืนที่สอง คืนแรก มาตุ้มมาโฮมกันพี่น้องเอ้ย อบอุ่นกันเนาะ บ่ทันได้ เขาออกแต่โรงพยาบาลแล้วนี่ อันนั้นแหละ เขาเอาเข้าโรงพยาบาลติ เพื่อสิอันออกแต่โรงพยาบาลเนาะ แต่ว่าญาติน่ะไปฮอดแล้วบ่ เจ้าว่าจะมามื้ออื่น ฮะ เจ้าว่าจะมามื้ออื่น เนาะ เอามามื้ออื่นมื้อฮื้อแล้วคันนั้นเขาเอาอันออกแต่โรงพยาบาลให้ เออ ได้ เที่ยผูกคอตายบ่ เออ ได้ คนก็บ่หลายปานใดเนาะ บ่หลาย เอาศพมา เขาสิเอาศพมาบ่ หรือว่าสิ เออ เอาศพมาเลย หรือว่าสิเอาดูกมา บ่ เอาศพมา เอาศพมาบ่ เออ เอาศพมา เนี่ย ตะกี้คือว่าสิเอาอันนั้นมา มันยาก ฮะ เคลียร์ เอาเคลียร์ได้อยู่เด้ เคลียร์ได้ เสียบ่แพงบ่ บ่ ใส่รถมูลนิธิมาเลยบ่ แล้วมาต่อรถอยู่สะหวันเฮานี่ ต่อรถอยู่ที่กับปอเต็กตึ๊ง จ้างรถปอเต็กตึ๊งที่เรา เอ้า ก็เดี๋ยวว่าให้อันรถ เขาส่งเขาตำรวจทหารนะ บ่ อันก็เดี๋ยวว่าเอารถเฮาขึ้นไปเอาก็ได้ บ่ ปอเต็กตึ๊ง เออ รถแถวหมู่ผู้หารแก่เนาะ เออ ไอ้รถมูลนิธิอันลาวเฮา บ่ รถทางเฮากับรถอันหีบรถศพมันแหละไป รถศพเด้อ รถมูลนิธินี่ เออ รถศพแล้ว บัดนี้ซื่อว่า เออ เขาสิเอาศพมาโลดแม่นบ่ เออ ติดต่อรถศพนี่ เอาศพมานี่สิเอาเข้าบ้านบ่นี่ เออ เอาเข้ามาบ้านอยู่ เขาเจ้าพัวพันอยู่เสีย ฮะ เอาเข้ามาบ้านได้ อยู่ในโรงบ่ให้เข้าเฮือน เสียล้างหม้อล้างดินเด้ ล้างดิน ฆ่างัวฆ่าหยังล้างดิน โอ้ ค่ะ แต่ว่าทางบ้านนี่บ่ได้เด้ บ่ได้เด้ทางบ้าน ได้ บ่ อยู่บ้านนี่บ่ได้ คือเอาเข้า เอาพาบ้านบ่ได้ คือเอาไปก็แม่นอันนั้นโลดเด้ เข้าป่าช้าเลยเด้ มันคือไปคือมัน อันนี้เนี่ยสิเอามาบ้านแม่นบ่ บ้านบ่ได้ขึ้นเฮือน เออ แม่นอยู่ฮะ บ่ได้ขึ้นเฮือนนะ แต่ว่าเพิ่นน่ะสิเอาเข้าบ้านเนาะ ได้เนี่ย เขาเจ้าเคยเอามาแต่บ้านเขา เออ มันเป็นน้ำแต่ละบ้านท้องถิ่นอันนั้นน่ะ เขาไปนั่งในมันก็เข้าบ้านเลย เป็นน้ำท่อง ให้เขาหาเขาสู่กิน โอ้นะ กินก็ได้ กำลัง กำลังประสานเนาะพี่น้องเนาะ ประสานงานกันพี่น้องเอ้ย สิเอามา ว่าซั่น สิเอาอันศพมาบ้านพี่น้อง ผู้ใหญ่บ้านเพิ่นว่าสิเอาศพมาพี้ ผู้ใหญ่บ้านเพิ่นว่าประสานงานกันกับญาติพี่น้อง พี่น้องเอ้ย ญาติพี่น้อง ประสานเจ้าหน้าที่เนาะ สิเอามาพี้ โอ้ยเนาะ ปาผัว ปาผัวแล้วก็ ผัวก่อนน่ะได้ลูกสองคนเนาะ ปาผัวแล้วก็ได้มาเอาผัวใหม่ บ่พอฮอดปีเด้พี่น้องเอ้ย มาเอาผัวใหม่ก็ไปเฮ็ดงานนำกัน ไปเฮ็ดงานนำกัน เฮาก็ได้สองบ่อน บ่อนที่สองไปมา ถืกรถชนตายซ้ำ อยู่ภาคใต้ อยู่จังหวัดชุมพรเนาะพี่น้องเนาะ พ่อไอรินก็เคยไปเฮ็ดงานอยู่พี่น้อง อยู่จังหวัดชุมพร อยู่แถวอัน อยู่แถวบาง อิหยัง บางแหวน อยู่แถวเขตบางแหวน พ่อไอรินไปเลี้ยงกุ้งเนาะ พ่อไอรินไปเลี้ยงกุ้งอยู่แถวเขตบางแหวน อยู่ทางนี้ อยู่แถวสำโรง บ่แม่นอิหยัง สำโรง บ่แม่นสำโรง อิหยังแถวนี่แหละพี่น้องเอ้ย คนก็บ่ทันหลายดอกพี่น้องเอ้ย โอ้ ยังอีกหลายคืนเนาะ ฟังเว้านี่พี่น้องเอ้ย เพิ่นสิส่ง เพิ่นสิอันเอาศพข้ามมาแต่ฝั่งไทย ป๊าดโธ่ ใช้เวลาเนาะ เดินทางแต่จังหวัดชุมพร ตั้ง บ่ได้อยู่ในตัวจังหวัด แต่ว่าอยู่ เขตชุมพร เพื่อสิมาฮอดมุกดาหารพี่น้อง ย่านสองมื้อสองคืนอยู่พี่น้องเอ้ย ย่านสองมื้อคืนหนึ่ง ย่านคืนหนึ่งสองมื้อ ไกลเติบเด้อพี่น้องเอ้ย พ่อไอรินไปกะ พ่อไอรินไปทำงานอยู่ชุมพรกะ ขึ้นรถแต่มุกดาหารนี่ ไปลง พ่อไอรินบ่ได้เข้าอันหมอชิต พ่อไอรินเข้าอัน พ่อไอรินลงอยู่รังสิต ลงอยู่รังสิต บาดนี้ลงอยู่รังสิต นั่งแท็กซี่ไปตลิ่งชัน คิวรถสายใต้ 500 บาท นั่งแท็กซี่ไปนะ ไปนั่งไปซื้อตั๋ว ซื้อตั๋วถ้าขึ้นรถออก 9 โมง รถออกอันแต่คิวรถสายใต้เนี่ย 9 โมง ไปฮอดบางแวน สามแยกบางแวนน่ะ จักโมง 3 โมง 4 โมงเนาะ 4 โมงแลงพี่น้อง มาเสียงอีหยังกระทึกคือโครมเปิด ทั้งเปิดเพลงอีหยังอีหยาพี่น้องเอ้ย นี่แหละเฮือนเพิ่นกับพี่น้องเอ้ย ได้ผัวผู้นี้ก็ห้องก็ได้สาบ ห้องก็ได้ใส่อันบานประตูเนาะ แต่กี้นะบ่ทันได้อีหยังเลยพี่น้อง ผัวก่อนนะมีแต่ทางเทิงเนาะ บ่ทันได้แอ้มได้หยัง บัดมาเอาผัวนี่แล้วห้องก็ได้แอ้มตาราง สาบเฮือน ใส่ป่องเยี่ยมพี่น้องเอ้ย มาเอาผัวคนนี้ มาผัดบ่พอปีผัดมาเสียชีวิตปะกันนะพี่น้องเอ้ย เพิ่นว่าไปทำงานสวนทุเรียนเนาะเพิ่น บรรยากาศพี่น้องเอ้ย บรรยากาศกลางคืนพี่น้อง คนก็บ่หลายเนาะพี่น้อง คนน้อยเดียว ตุ่มไปโฮมไปอุ่นนำเพิ่นพี่น้องเอ้ย โอ้ เดี๋ยวออกทางผู้มือดีคือ ไปอุ่นนำเพิ่น บ่ได้อยู่เดิกพี่น้องเอ้ย 3-4 ทุ่มเฮาก็มา เพราะว่าเฮามีงานตลอด เฮามีงานเฮ็ด เฮามีเวียกเฮ็ดพี่น้อง อยู่เดิกบ่ได้ หิวนอนบ่ได้ ลุงพุทธเพิ่นก็เมือเถิงเลย